ผู้ใดเป็น ผู้มันเป็นตาซังให้มันตายก่อน เฮาจะตาย เฮือนข้อยใจฮ้าย ข้อยสูนอยู่โดนบ่ได้ โควิด กินข้าวนำกันก็บ่ได้ คือบ่เซาหั่น สวัสดีค่ะ แซ่บอยู่ มากินลาบปลา บ่ละบ่ไหม ลาบปลานิ่น มันกินเรื่องจ่ม บ่จ่มหรอกมื้อนี้ อารมณ์ดี อารมณ์ดีแล้ว ลูกเฮ็ดกับข้าวให้กิน นั่งตับเดียว อันนี้คุณแม่ตับเดียว อีกตับ คันผิดตับเฮ็ดจั่งใด๋ ท่าทางผิดตับ บ่ อีกท่าหนึ่ง ท่าหนึ่งมือเดียวแม่ ท่ามือเดียว เฮ็ดหน้าเนี่ย หน้าเฮ็ดเดี๋ยว หน้าปลานิ่นนะ ใจดีตัวบ่ได้เฮ็ดมื้อนี้ กินเล่นกับเบียร์เย็นๆ ได้ปะ มีโอกาสจะได้กินเบียร์ดอก ทำไมต่อไปนี้ กินหยังน่ะ กินเบียร์ กินเบียร์ได้ จับกลุ่มกันบ่ได้นี่ ไอ้กินบ่นั่งเกินห้าคนก็จับ กินผู้เดียวกินได้ตัว กินผู้เดียวมันบ่โรแมนติก มันบ่แซ่บ บ่ได้ชนแก้ว ผู้ใดพากินเบียร์ผู้เดียวมันเป็นบ้าเลย เขาก็ต้องโรแมนติกคนบ่อยู่นี่ มีโรแมนติกเขาอยู่อ่ะ ก่อนจะกดจุกโรแมนติกเอา กินเบียร์กินหลายคนก็ต้องทำ เข็มขัดสั้นมั้ง เข็มขัดสั้นอีก มันเล่นมุกเก่าอีกแล้ววะ มีมุกเดียวอ่ะ คาดบ่ถึงว่าแม่เจ้าของคอเบียร์ พอใจหลาย อุ้ย ซดได้วะอย่างนี้ ข้าวต้มเนี่ยตั้งใจกินแทบ นี่สิก่อน ลาบปลานิ่นนะ มีคำใหญ่เป็นตัวอ้วนแท้ บ่ซด จะเฮ็ดจั่งซั่น จ่อยมาแล่นแข่งกันมึงนะ คนอ้วนกับคนจ่อยแล่นแข่งกันผู้ใดชนะ หามาแล่นแข่งมา ท่านพาไปโรงพยาบาล ฮะ ท่านพาไปโรงพยาบาล โรงพยาบาลหมอบ่รับดอก มีแต่โควิด นี่นะ ตายสมัยยุคนี่ ตายบ่ได้เผากัน แม้แต่พระก็บ่อยากสวดให้อะ เพราะฉะนั้นเฮาอย่าตายอะ ห้ามได้บ่ กินไปหลายๆ ให้ผู้เป็นตาซังตายก่อนหมู่ ผู้ใดเป็นตาซัง ผู้ใด ผู้ใด ผู้เป็นตาซังน่ะ เดี๋ยว ผู้ใดก็ ผู้ใดเป็น ผู้เป็นตาซังมันตายก่อน เฮาจะตาย เกิดว่าเขาซังเฮา อยู่บ่ คือเฮาบ่นะ ผู้ใดคนซังหลายๆ ตายโลด ผู้ใดคนซังบ่หลาย อย่าตายซะแท้ โอ้ แสดงว่าคนซังบ่หลายหรอกเนาะ แต่คันคนซังยืนๆ เนี่ย นรกก็บ่เอา คนก็บ่อยากได้ คันคนฮักนี่ เอ้ย ตายไปโรคตับถามหา ก็เฮ็ดจั่งใดดีล่ะ เอาฮักๆ ซังๆ นี่ล่ะ กินตัวนี้บ่มาละ แก้ไง ฮะ แก้คนตับเดียว แต่มะระก็บ่อยากปล่อย ยังเต้นออกจากมืออยู่ แต่ง ย้านเนอะ มะระก็ย้านเลย มันจะแก้โควิดได้อยู่ ขม ขมจนบิ่น ขมส่ำกันกับความขมอยู่อย่างนี้นะ ขมส่ำคนขมในใจ เขาไว้ได้ก่อน อันนี้หลุดพ้นยุคนี้ ผู้หลุดพ้นยุคนี้อะ แสดงว่าบุญหลาย สร้างบารมีไว้หลาย ผู้ใดมาเกิดในยุคนี้ สิเกิดมา สิมา อยากเกิดมาหยัง คนบ่มีบุญ ให้เบิดยุคนี้จั่งมาเกิด จั่งเป็นคนมีบุญ เดี๋ยว เครียดให้กันบ่ คือนั่งหันหลังให้กัน ฮะ มันเป็นยุคนี้ ยุคหยัง ต้องเข้าใจยุคนี้ แม้แต่กินข้าวก็บ่ได้กินนำกัน คุณก็ยังหันหลังใส่เนาะ อันนี้ บ่ได้เสียดให้กันเด้ แต่เพิ่นมีกฎหมายบังคับให้กินข้าวกินไผกินมัน มึงเข้าใจแล้วบ่ กฎหมายหยัง กฎหมาย กูย้านเพิ่นจับ ยินเพิ่นมาให้กินไผกินมัน บ่ได้กินข้าวนำกันจักเทื่อ อันกินข้าวบ่เบิดติด ห้ามลูกเด้อ โอ้ เอาละ กินตาปลาก่อน ดูด มันก็น่ะ มันเว้ายากแล้ว กินตากันน่ะ ปลาตัวนี้ คนเว้ายากหรือปลาเว้ายาก ปลา ต้องกินตาปลามื้อนี้ ยำพร้อม คุยเอาตัวไปจำอีหยัง มักไผมักมัน สิอ้วนเป็นหมองซั่น มักไผมักมัน แม่มักจ้ำ ลูกมักคุย สิเว้ายากเด้อ จ้ำ เอาเกลือให้ ลูกมัก มักจ้ำนี่สิน้ำตา อายุเฒ่าอยู่ แต่ว่าข้อยมักยุควัยรุ่นนะ ยุควัยรุ่นสมองดี ยุงกัดอยู่หน้าผากกัน ว้าว จกข้าวก็จกกินแต่กลางใจเมือง คนใจบ่กว้างเขาว่า คนใจบ่กว้าง บ่ต้อม เบิ่งท่านั่งกินข้าวก็คือหลวงปู่คูณอีหลี ลูกศิษย์ลูกหาหลวงปู่คูณ มันถนัดไผถนัดมัน อ่ะ โอ้ นี่ล่ะ งามงาม เบิ่งข้างนอก เบิ่งข้างในเนี่ยล่ะ มีหนอน กันนะกับคน ผู้ใดล่ะ คือผู้ใด คนกินบ่ ย่างเบิดเจอเบิดเจอ เดี๋ยวเบิ่งข้างในเน่าหวานมะเขือหน่วยนี่ เดี๋ยวอยู่โน่นใกล้ๆกันนะ เป็นไง นี่ทั้งนอก นี่ทั้งใน มันคือกันเลย กับเย็นนี่ กับคือคนถือบ่ กะบ่ล่ะ คน เห็นบ่หนอนนี่ หนอนบ่อนไส้มะเขือ นี่ นี่ เห็นบ่ พวกเจ้าอยากเห็นประเทศไทยมันเป็นสิละ นี่ทั้งนอก งาม สวัสดีค่ะ ข้อยสิไปจ่มอยู่ ทั้งเฮือนข้อยใจฮ้าย ข้อยสูนอยู่โดนบ่ได้ โควิด กินข้าวนำกันก็บ่ได้ คือบ่เซาหั่น สวัสดีค่ะ แซ่บอยู่